B, B, S 여기는 진리와 젊음의 소리 배화여자대학교 신문방송국입니다. 저희 BBS는 배화인들의 정서화면과 면학 통조조성에 힘쓰고 있으며 진리를 지향하는 자세로 대학 언론 문학 창달에 노력하고 있습니다. 지금부터 3월 18일 정규방송을 시작하겠습니다. 배화인 여러분 안녕하세요. 배화여대 학우분들의 사연을 소개해드리는 특별 방송의 이유미입니다. 오늘의 사연입니다. 저는 배화여자대학교에 재학 중인 세무의계과 2학년입니다. 많은 취미생활을 보낼 수 있었던 방학과는 달리 개강 후 저는 바쁘게 살아가고 있는데요. 저는 학교 공부와 과제뿐만 아니라 자격증, 영어 공부까지 병행을 하고 있습니다. 이렇게 여러가지 일을 동시에 하다보니 두 마리 토끼를 다 잡으려다가 둘 다 놓치는 게 아닌가 불안하기도 하고 막막하기도 합니다. 사실 1학년 때 학교 공부와 과제를 하는 것만으로도 벅찼던 기억이 있어서 더욱 고민입니다. 1학년 때와 달리 2학년 때는 하는 일들이 더 많아져서 불안한데 어떻게 하면 학교 공부와 과제, 자격증, 영어 공부를 하면서 최고의 효율을 낼 수 있을까요? 라고 사연이 들어왔습니다. 요즘 2학년들이 졸업에 가까워지면서 시업이나 공부에 대한 고민이 많아지는 것 같습니다. 그럼 여기서 백예린의 0310과 그건 아마 우리의 잘못은 아닐 거야 들으시면서 이 시간 이어가겠습니다. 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 고맙습니다. 이 시간 이어가겠습니다. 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 한글자막 by 한효정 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 총 3가지의 명언을 준비했습니다. 첫 번째는 최선을 다하지 않으면서 최고를 바라지 마라입니다. 현재 사용자분이 알고 있는 영역과 모르고 있는 영역을 구분하는 것이 필요하다고 생각합니다. 해당 영역에서 지나친 부분이 있다면 다시 한번 찾아보는 것이 중요하며 이미 알고 있는 영역에 시간을 낭비하는 공부가 아닌 모르고 있는 영역을 알아가는 학습을 하는 것이 중요합니다. 무엇을 어떻게 해야 하는지 모르겠으면 주변에 도움을 요청해 보시는 것도 좋을 것 같습니다. 모르고 있는 부분을 알고 있는 척 넘어가지 말고 용기를 갖고 답을 얻는 것이 중요합니다. 두 번째는 아리스토텔라스의 일을 즐기면 그 일의 완성도가 높아진다입니다. 누구나 공감할 테지만 공부는 억지로 하면 성적이 잘 나오지 않습니다. 그 공부에 흥미를 가지면서 다양한 방면으로 연구하며 공부하는 것이 도움이 될 것 같습니다. 마지막은 망설이기보다는 불안정하게 시작하는 것이 한 걸음 앞서가는 것이다입니다. 망설이지 말고 한 발짝 다 좋아하세요. 그럼 여기서 샘김의 우즈벨리브와 샤이니의 돈드컬미 들으시면서 이 시간 마치겠습니다. 다음은 망설이브와 샤이니의 우즈벨리브와 샤이니의 우즈벨벨을 즐기시기 바랍니다. I will go You may know Somewhere between the fire Somewhere between the light I will go I will go Maybe now It's time to be your man Oh, no, no No, no If I told you that I never hurt you Would you believe? Would you believe, baby? Would you believe, would you believe? Oh, if I told you that I'd never hurt you Would you believe, would you believe? Would you believe, would you believe? You may know 다음 영상에서 만나요 Would you believe, baby? Would you believe? If I told you that I'd never hurt you Would you believe? Would you believe, baby? Do you believe? If I told you that I'd never hurt you I promise to tell the truth, and nothing but the truth Don't call me, don't call me, don't call me, don't call me Don't call me, don't call me, don't call me Don't call me, don't call me Keep pushing back, 집요하게 Bail을 올려, it's your calling 고집스럽고 지독하지 그게 바로 no obstacle 너 쉽게 포기 못해 그 성질을 버리진 못해 온종일 내 이름만 소취해 내 흔적들을 찾아 할 탓에 내 아침을 망치곤 해 그 패턴은 뻔해 관심 꺼줄래? I know where you came from 그대는 나의 샤니, 하나 더 줄래 저리 Don't think about calling 넌 못 버티겠지, 집착뿐이겠지 나처럼 잘한 사람 없을 거니까 너도 참 피곤해 칭찬부 꾸면 되니 머릿속 꽤나 어지러웠을 거야 Don't call me, don't call me, don't call me, don't call me, don't call me You're no you, waste my time, don't call me 네까봐 넌 최악이야, don't call me, don't call me 끝났어 너의 love, don't want it now, ooh 사랑하면 보내줘, don't want it now, ooh 계속 말하잖아, next time은 없어, it ain't like 네 사랑 난 이제 아니야 지워, 날 잊어버려, 제발 난 널 몰라, so 네게 처럼 하지마 DUN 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 D 사랑의 몫인데 슬픈 에픽 속 그 끝을 보고 있네 넌 못 걷겠지 집착뿐이겠지 나처럼 달아난 사람 없을 거니까 Don't call me 미쳤어 넌 Don't call me You don't know you waste my time Don't call me 물어봐 넌 죄악이야 Don't call me When I hear you call 갈랐어 너의 love 더 원인 나우 사랑하면 보내줘 So bad so bad Don't want it now Don't want it now 계속 말하잖아 Next time은 없어 in your life 네 사랑 안 잊지 않아 지워 널 잊어버려 제발 난 널 몰라 손 내게 초롱하지마 아직 컸던 꿈속에서 포기 못했니 I'll never pick up 지워버렸어 I'm gonna save my love For the next call For the next call Sorry 난 너무 영어 콜울하시면 disconnected Don't call me 다 끝났어 love Don't call me I said I don't want it now Don't call me 사랑했다면 보내줘 Don't call me Don't call me 네 사랑 난 이제 아니야 지워 널 잊어버려 제발 난 널 몰라 손 내게 초롱하지마 이상으로 3월 18일 정규방송을 마치겠습니다 여기는 진리와 젊음의 소리 대화여자대학교 신문방송국입니다 P P S S S S S S S